咁早起身，仲早，都日上三竿啦！你哋咁懒散，点打得人注目佢哋啊？睇嚟你今日好似有准备而嚟。我问你，我哋嘅打赌是否仲有效？有效，我从来唔呃人。咁你快啲准备定一阵间做猪定做狗。今日有大小姐。嚟噶咯噃，開始。我哋嘅乜都得打到比赛，你输咗，如今要付诸行动。喂，你日头白白带我嚟呢度，莫非你想侮辱我，定系想我侮辱你啊？果然系满口污言秽语嘅淫贼，留你喺呢个世上都系害人害命。既然你愿赌服输，话咁乜都肯做嘅，如今就由此处跳落去啊！吓？不如跳飛機啦，其實危險性都好高。冇膽量，後悔想食言都得，只要你跪地向本小姐叩頭求饶，本小姐都可以饶你個不死。求饶？咁點都好過跳埋死。我跳埋啊！喂！飲茶。唔见你咁听话，你正笨蛋啊！鬼啊！你唔系跳咗落去嘅咩？咸湿鬼啊！死人仔又戏弄我！哼，
虽然根本就冇跌落崖，找住咗条树藤，但我仲担惊受怕，正衰人。咁呢个正衰人都几聪明有趣噶喎！啊，你学人语气激人，仲帮住个衰人，早知唔讲件事你听，你会忍得住唔讲咩？以前啊口口声声叫淫贼，如今啊口口声声叫衰人，恐怕以后要叫夫君添。啊，你几时学得咁嘴刁刁噶？嘴刁刁，又系个衰人讲噶。你连讲说话嘅口音都跟埋佢，恐怕一世都要跟住个衰人啊！佢就想见到个衰人就眼冤，眼冤见唔到就眼冤。哈，公主你把口几时学得咁坏噶？学你啫，我。连大哥，方言。我见你迟迟未嚟，以为你有事添。冇，出门之时遇到个衰人就阻拦。边个衰人？知唔系项少龙？你同佢打赌仍未了结咩？方儿终于胜出，喺限时之内做完所有项目。咁啊好啦，你以后都唔需要再苦练项少龙嘅鬼玩意，更加唔需要受佢戏弄。当然。啊，我送你嘅剑是否合用？此剑仍未出鞘。不如我哋开始练剑。好。你的剑术果然大有进步，刺劈哨皆有劲力。方儿觉得运剑比以前更加得心应手，能够有如此大的进步，都是多得个衰人的鬼玩意，令到我手力脚力都有增进。你的劲力虽然有进步，不过手同脚的配合未能一致。嗱，你应该咁，既口渴又肚饿添。不如我哋天府阁午饭啦，好吗？好啊。个衰人同班家将日日练身手，买啲糕点慰劳下佢哋。阿爹，三日之后就系蓄谷大赛啦。阿爹知道。咁你又知唔知道嗰个项少龙日日带住啲家将跑跑跳跳，连蓄谷场都未落过啊？项少侠自然有佢个主张。我话全无道理啊，真话明系蓄谷大赛，梗系要落蓄谷场度练习噶啦。阿爹，今次你真系所托非人啊！大少爷，练体能练气力。对蓄谷有帮助嘅。哼，我话嗰项少龙啊，都唔知出紧啲咩鬼主意，分明啊喺度消耗紧我哋家将啲体力。话唔定咧，佢系赵牧派嚟嘅奸细，想我哋乌家输啊！阿爹，三日后嘅比赛唔系献技系献丑啊！有乜嘢咁丑啊？早知我带班家将嘅整容，唔做体能训练啦。你嚟得啱啦，我同阿爹有事问你。乜嘢事啊？三日之后嘅蓄谷大赛，你到底有何计策？唉，到时你咪知咯。我同阿爹问你，你都唔答，你到底系咩意思啊？喂，不得无礼。阿爹相信项少侠，项少侠，一切照你嘅意思去做。好主，你放心，我一定会全力以赴，做到最好嘅。陶总管，我日日揾你，揾我何事？你照住呢个图样咧，照版煮碗咁帮我抄几廿份出嚟，比赛嗰日有用。照版煮碗，我解。就是照住你嗰只板嚟抄我嗰只碗，你明唔明啊？唔明啊，唔明啊，抄啦，成日问长问短。大家早晨，经过一连串嘅训练之后咧，过两日咧我哋就正式比赛噶啦吓。咁呢场比赛对于我哋嚟讲啊非常之重要。我今日就借呢个机会嚟同大家讲讲我到时嘅部署会系点嘅。我哋每队咧就会分成六个人啦，咁我就会分两个做前锋。兩個做後衞，兩個做中堅，無限龍門制，邊個見到個波就邊個守龍門，明唔明白？明白。前鋒後衞喎，又有鬼名堂。嗱，前鋒咧就係負責進攻嘅，而後衞咧就係負責防守嘅，龍門咧就係負責守龍門嘅。除呢兩個豬頭柄之外，大家明唔明白？明白。照你咁講啊，要規限曬每一個人嘅位置，豈非更加呆板，無法進攻？啊！今次又唔注意得曬，問到一個比較有腦嘅問題。六個人嘅賽事喺我鄉下咧，稱之為小型足球。由於時間倉促同埋你哋冇時間訓練嘅關係，所以我喺你哋每個人嘅身上都編上一個號碼，以方便到時我嘅操控。又譬如話，當其時我打一個咁嘅手勢，係代表進攻；咁嘅手勢係代表防守嘅。至於詳情係點啊，即係會示範一次俾大家睇下。口頭上隨你講，到真正比賽如何顧得上啊？反正搶到個球都要進攻對方嘅龍門。
唔通就凭你讲啲咩前锋后卫就可以胜出啦咩？麻烦啦，保主。不如唔好再争论，不如我哋正式开始啦，好唔好啊？二号仔进攻，三号上上，系啦系啦系啦，二号上啦上啦，系四号落翻底线，四号落翻底线，五号翻龙门，守住个龙门，系啦系啦。系啦系啦系啦，系啦，攻啦，系三号，同二号一齐去攻，五号唔好企喺度啦，你做看更咩？跑下先得啊！系啦系啦系啦，系啦，二号落翻龙门，落翻龙门，守住守住，做翻龙门，系啦。子茂下注五十两，乌家保胜。公子茂，不如你干脆将啲银两掉入黄河里面啦。乌家保已经连续输咗三年，你又何必将啲黄金放入公子盘嘅口袋里面？少元君，你是否眼红本公子所收嘅注码比你多啊？巨鹿侯虎必胜无疑，我实在引唔起咩兴趣下注。但系听讲今年乌家堡嚟咗位猛将，叫项少龙。巨鹿侯虎有连进，睇嚟必有一番恶战。巨鹿侯虎必胜，世事难料，球赛仍未开始，何必如此快下判断？世事难料，唔通赵盘你觉得巨鹿侯虎会输咩？大有可能。哼，如果乌家堡胜出，我公子家以一赔十啊！以一赔十，既然赵盘有如此独特嘅眼光，本公子咪奉陪同佢打到一次咯。好，本公子就下注一百两。当真？大家听住，本公子就用呢一百两嚟请大家饮花酒。多谢公子家，多谢赵盘子啱。唉，一千两黄金都不知如何抬回府中，一千两饮花酒饮到死都得啊！方儿去咗边啊？佢明明跟住你噶，可能去咗茅厕啫。总系坐唔定的。出谷大赛。是不准女兒家參觀的，她現在女扮男裝，被人發覺了就麻煩。爹，大王來了。請巨龍後隊、烏家部隊進場。贵府家将嘅衣裳果真别出心裁，本侯真系大开眼界。大王，你话系嘛？啱。侯爷，其实一身耳目未尝唔系一件好事啊。但系何以你哋衣裳上啊绣上啲特殊嘅符号咧？又大王，其实呢啲系我家乡一啲特制嘅吉祥符号嚟嘅。啊，吉祥符号，啱嘅。如果想赢出呢场比赛，我谂都要求神拜佛至得啦。赵盘，你真系有独特嘅眼光。蹴鞠赛开始，请大王主持发球礼。喂，姚州去咗边啫？刚刚佢话肚痛，去咗茅厕，仲未翻嚟。而家先搞啲咁嘅嘢啊！哎，嗱，林叫个后备嚟啦。哦，以后翻嚟啦。
阿夫人到。王兄，呢条丝巾，条香巾留俾你作为纪念。其实条丝巾嘅本身对于一个男人嚟讲都真系冇咩用。咁好啊，睇下今次竹谷大赛喺边边赢，呢条香巾就作为额外嘅礼物。系啦，王妹，何以你忽然之间会嚟睇竹谷大赛嘅？王兄你就唔啱啦。一年一度的竹谷大赛都不如王妹一份。竹谷乃是男儿汉之事，既然王妹你喜欢，好，一礼赐座。照盘啊照盘，看来大家都羡慕你一个如此风骚的娘亲。一个这么风骚的姑姑认真丢人，丢人现眼啊！当然啦，你嘅风骚姑姑唔会为你带嚟咩好处，但系赵盘就唔同啦噃，可以有好多有才有势嘅契爹干爹照顾，好处实多不胜数啊！小元君，你要收声啦！啊，真系有趣，你娘亲守寡，我娘亲亦系守寡，只不过可惜啊，我娘亲就唔识得利用守寡嘅好处，周围勾三搭四。等我冇人照顧，真係冇益處。小元君，你倒不如認雅夫人做契娘，以後就不愁冇乾爹契爺照顧啦。大家準備 ，Go！ 打得好，打得妙。出色啊！谢大王赞赏，好打得真系好，令人激切赞赏。都系今年乌家堡多咗一名猛将啫。乌堡主果然独具威猛。侯爷，你成样啫。
故意踢项少龙只脚。我冇心啊，纯粹系意外嚟嘅。系啊，项兄，你受伤啊？系啊，你点知噶？点啊？你伤得严唔严重啊？哎呀，你踢人所用嘅力度大小你自己知。喂，算啦算啦，踢波嘅嘢讲唔埋嘅，佢唔系有心噶啦。项兄啊，啊，你可唔可以继续落去？哎呀，你估下。咁啊，我同你翻府中睇大夫啊。你真系几聪明噶。嚟，抱我得唔得？看來傷勢不輕啊。唉，真是掃興，好好一場蹴鞠賽竟然人受傷。大王雅興正隆，比賽不能停止的。項少龍受了傷，找人替他出場。阿爹，不如等孩兒出賽。好了，等陣找人替芳兒出來，叫他馬上翻手來，你說阿爹的命令。知道啦。喂喂，你只脚如何啊？哎呀，冇嘢，断骨啫。你着实在太过分啦！拖唔到佢，真系令我感动。你竟然为咗我闹到你自己黑脸面懵懵，实在难得。你千万唔好误会，我只系为咗乌家堡嘅声威着紧。冇你指挥，友谊一盘散沙，岂非要输？喂，我只脚真系好痛啊，大佬，咁点啊？你忍耐下先啦，大小姐，你翻去先啦。我同项兄睇大夫。系啊，喂，抱抱抱抱。喂，马匹已经准备好，站前边。OK，Let's go。西颱風啊，越轉越勇啊！連轉寫得好，好啊，好好啊！如是啫，烈日当空，莫讲话下场嘅家将大汗淋漓啊，连看台上睇嘅人都汗如雨下，实在难以忍受。王兄啊，王妹先行告退咯。最精我都唔笨，我条阴湿佬啊！五时过后，智师傅手位冇咁深严嘅，呢时候喐手最有力。OK 啊，化妆。系。好啦好啦，快啲啊，赶时间啦，出发啦。系系，你录住我。拎翻兩籠，執生。經過嚟。
小心有陷阱，全部靠边啦。你在刑警，小人救驾来迟，令夫人久候。夫人，请跟我走。完毕，巨鹿猴队胜出，请大王赏赐。今日巨鹿猴队大胜，佳绩更胜从前啊！大王，都系乌堡主承让啫。恭喜侯爷又赢咗漂亮嘅一仗。若非项少龙中途离场，乌家堡都唔会败得如此惨烈。如今大王赏赐，何不请项少龙出嚟热闹一番呢？项少龙受伤甚重。乌某已经命人送佢回府休息，真系有扫侯爷嘅雅兴。大王想知嘅系价值不菲嘅夜光杯啊！可惜我哋今晚饮嘅花酒冇夜光杯盛装啊。不过由赵盘请客，一样饮得特别痛快嘅。大王，在下告退。马来。侯爷，咩事啊？次次府有次阿前来捣乱，真系好大胆，居然敢闯入次次府救人。若非侯爷事先将真正嘅珠玑同埋刑证移走。再以刺客乔装伏击乱贼，后果真系不堪设想。幸不辱命，乱贼被杀尽，只有两个富商走甩，恐怕亦走不远。你班饭桶，几十人看守自治府，居然可以俾两个人逃脱。
后爷恕罪，后爷恕罪，后爷恕罪，后爷恕罪。项少龙离场，我同侯爷就留喺宫中度进行蹴鞠大赛，至此乎出事。侯爷，我始终觉得事有蹊跷。乌家堡，项少龙，你个缩头乌龟，同我出嚟！项少龙，本城今日一定要好好地教训你。项少龙咧？不如做咩事大吵大闹？阿爹，今日如果唔系因为嗰个项少龙之前用啲唔知咩鬼方法训练啲家将，训练到佢哋不堪一击嘅话，我哋乌家堡系唔会输。不堪一击嘅项少龙，开始时头位头势，俾连俊踢一脚就临阵退缩，都系佢误事。佢虽然一出嚟，一定要教训下佢。哼，阿爹仲未教训你，你睇下你，女扮男装走去踢蹴鞠，如果俾大王认出嚟，系死罪，知道嘛？大王又点会认出咧？睇你仲狡辩，你咁任性啊！我哋乌家将来一定俾你蒙羞。阿爹啊，如今令我乌家蒙羞系嗰个项少龙啊，此人居心叵测，一早就想我哋乌家出丑人前。阿爹，今次无论如何都要将个项少龙赶出我乌家堡，以儆效尤啊！人嚟，即刻将个项少龙带出嚟。项少龙同总管不在府中啊。威爷，唔好再胡闹。自己學藝不精，技不如人，仲要將責任推到別人身上。阿爹，事到如今，你都仲要幫住外人。唔好再講啦。爹啊，就算唔趕個衰人走，都要佢出嚟交代一下。阿爹有分數。方兒懷疑佢是否傷得如此重，我一定要問個明白。誒，老爺老爺，侯爺你嚟咗啊？啊，姑寶住。本侯特意係嚟探望項少嘅傷勢到底如何。侯爺大駕光臨。有失遠迎，請侯爺恕罪。何罪之有？侯爺，請上座。不必啦，本侯因為擔心項少俠嘅傷勢，所以親自打同連津嚟向佢道歉。侯爺太見外啦。烏寶主，連津係特意前來向項少龍請罪，請佢出嚟啦，好嘛？項少龍受傷非輕，行動不便。既然佢走動唔方便，本侯就親自去睇佢。本侯已經打同毛大夫嚟睇佢。快上去！哎，侯爷，侯爷，请两步。侯爷，侯爷。哇，侯爷，你带咁多人嚟睇我，我怕我受唔起，会开心到飞起喎。哎呀！伤势如何？傷勢嚴重，有截骨嘅現象。項少俠只腳真係踢傷扭傷，的確如此。阿醫生，咁我只腳會唔會跛？有冇得醫噶？腿骨折斷，只要用木板夾實腿骨，少移動走路，腿骨自然就好快會愈合。哦，唔該曬醫生。仲多謝侯爺，侯爺連宮中御用嘅毛大夫都專程帶埋嚟替你診治。真係唔該曬侯爺，麻煩曬你啊今次。啊，仲有年輕添啊！聽講你好似今次係特登嚟同我講對唔住，啊不過又係嘅，你又唔係特登踢傷我，林文老狗要講對唔住啊，真係幾難開口嘅。況且我個人又唔係咁小氣，啊好啦好啦，咁我就原諒你啦。項兄真有量度，既然項少俠只腳無大礙，本侯都無謂阻你休息，我哋走。在下送侯爺出去。总管伤势如何？老爷放心，曹总管嘅伤势对性命冇危险。虽然血气流失唔少，只要伤口冇受风邪入侵，每日换药，好好调理，十日八日就冇事噶啦。哦，大夫，我吩咐你，曹总管受伤嘅事，万万唔可以张扬出去，连乌家嘅人都唔可以，事关重大。呢件事如果泄漏咗半点风声，唯你是问。放心，老爷，小人知道噶。请你出去开药。系，老爷。大夫。啊啊，大小姐。
何以大夫如此匆忙？陶总管身体不适。老爷，小心上房，小心上房。属下有负老爷所望，未能完成任务。我知噶啦，休息下啦。只要我跟老奸巨话，原来早已经将嬴政同朱姬以你之子府。以此刻乔装喺府中设下天罗地网，引我哋上吊，要将我哋一网打尽。我哋带去所有家将都已经壮烈牺牲。吓，都系我唔好，我唯可以用比赛去引开佢哋嘅注意力，点知反而对唔住啊，宝珠，你千祈唔好咁样讲。所謂人算不如天算，項少俠無需自責。項兄，佢已經盡咗力㗎啦。我知道，項少俠，你只腳冇大礙嘛？俾佢死去烏家將，我只腳還算係啲咩？項兄要機智過人。剛才我兩逃返烏家堡嘅時候，見到侯府嘅馬匹。項兄知道趙牧要嚟炸探，故意用石塊嚟敲斷自己嘅腳骨，真係難為咗你。項少俠重情重義，而且有智有謀，剛才全靠你用呢個苦肉計，先令趙牧呢個狗賊無功而回，的確係高明。但係只可惜。真正朱姬母子下落未明，况且又打草惊蛇。将来我哋营救佢哋两母子，更加难上加难。唔怕项少侠见笑，乌某离开秦国多年，好想早日完成任务，返回秦国嘅老家。我哋乌家系秦国人，而家睇上嚟。呢个愿望唔知几时先可以实现。双儿，阿爹，你哋刚才讲嘅说话，女儿已经听到晒。你讲俾女儿听，究竟系咩一回事啊？可以，你要翻秦国老家，可以要营救什么两母子啊？双儿，事关重大，呢件事如果泄漏咗出去，我哋人头不保啊！阿爹，你系秦国人。系，我哋一家都系秦国人。何以你一直叫隐瞒？何以我哋为咗赵国？阿爹一直唔将呢个秘密讲俾你两兄妹听，就惊你哋年轻冲动坏咗大事。尤其是你哥哥，佢经常喺出边招摇生事，我怕佢一时疏忽将呢个秘密泄漏咗出去。方言，既然你知道咗呢件事，阿爹话俾你听，事关重大，呢个秘密绝对唔可以同人讲，尤其是系你哥哥。大小姐，事关重大，乌家堡上下几十条性命就压喺上边，一定要小心。爹，你同陶总管对女儿都唔放心。反而会相信一个外人。我唔系外人，我都系秦国人。冇错，项少侠系秦国人，更加系自己人。刚才佢协助我哋营救自己，几乎命丧喺自己府。方言，以后你唔好再处处针对项少侠。女儿都系一个讲道理之人，只要佢唔再作弄女儿。女儿根本冇惹佢。方言，其实阿爹最唔放心嘅就系你同连俊来往。连俊系赵牧嘅心腹，赵牧呢个狗贼处处同我哋乌家作对，万一呢个秘密俾佢知道咗，就大事不妙。所以阿爹反对你同连俊来往。爹，一件事还一件事，赵牧针对我哋乌家。但连俊只不过系佢手下，连俊对乌家绝无敌意。
你旧时话我系淫贼啦，但我几时有淫过你？你又够话连俊好人啦，你头先亲眼睇到佢喺比赛嗰时踢我只脚噶啦，咁你话佢系唔好人？你只脚系你自己打断。啊！你仲要嘴刁刁噶啦，方言，记得阿爹刚才所讲句说话，唔好再同连俊来往。好心你就听你阿爹讲啦，咁大个人都唔生性。方言，系。冇事啊！你冇事啊嘛？哎呀，冇事！真系对唔住，冇事啊！主公，属下办事不力，未能将闯入节子府嘅刺客杀尽，有违主公嘅声明，请主公恕罪。受得人情在，就要将事情办好。如今事主对此事不作追究，本宫亦免你罪。咁是否要继续追查刺客嘅下落咧？不必啦，你容貌已被暴露。事主会另作安排。难道事主已经知道刺客的下落？你不必再理会此事。再有差事，本宫自会同你联络。是，主公。搞咩鬼玩意啊？整拐杖咯。你已经有一支拐杖啦。呢支咁都叫拐杖啊？点拐啊？我要用啲嘢喺度啊！哇，可以啷啷个格粒底，一拐一拐咁先至叫做拐杖噶嘛？如此奇怪嘅拐杖，奇就唔奇怪噶啦。所以我唔識亂衫啦，如果唔係可以亂塊嗰啲剪喺度，咁啊晾住個格粒底，咁就舒服好多啦。我識。你識？大功告成。真係亂得幾好啊！試下先。哇！舒服好多。我等陣整翻支俾阿陶總管都好啊。亏你想得到做如此拐杖啊！我系真系估唔到啊！你平时咁男仔头都识得乱衫啊！本小姐识做嘅事情啊多的是，女红针线啦、编织啦、栽种、骑马、舞剑、射箭。不过可惜啊，出得厅堂又唔入得厨房。厨艺难到本小姐，看家本领系煲汤。煲汤。谁靠谁？春秋都只等天地号令，天命谁能扭转运程？谁无谁？乱局亦一样人定。谁在篡改剧情？别高兴，别以为叫始祖。Thank you.